나 아무리 생각해도 대단한 것 같아. 이걸 만든 것. 그러니까. 진짜로 대단한 것. 아 오늘 춥다. 오늘 추워. 이제 다 쉬고 있어. 경민아 선물이야. 하리보. 어? 아! 어? 아! 헐. 안 돼! 어? 먹다나무 젤리? 하리보. 어? 아! 하리보. 어? 아! 하리보. 어? 어? 아! 안 돼! 헐. 잠깐만. 어떻게? 잠깐만. 뭐야 이거? 야, 어떻게 이거? 뭐야? 야! 어? 잠깐만. 한숨밖에 안 나오더라. 아니, 저게 바람이 어떻게 저렇게 넘어가지? 순식간에 강풍 한번 쑥 보니까 훅 뒤집어지더라고. 닭도 놀래고, 나도 놀래고, 상욱이도 놀래고. 뭐지? 약간 영화로 치면 CG로 일부러 이렇게 막 CG한 거 같이 내 눈앞에서 너무 충격적이었어요. 저게 날아간 게 너무 충격적이었어요. 헐. 다 찌그러졌어. 아, 이 뭐야 이거? 아, 나의 꿈이 산산이 무너졌어. 씨, 뭐야 이거? 아, 어떻게 날아갔지? 진짜 웃긴다. 이거 갑자기 왜 날아가? 얘를 어떻게 잡아? 이거 어떻게 이거? 뭐야 이거? 아, 바람 진짜 바람 어떻게 이렇게 날아가지? 근데 오늘 바람이 형, 저 뒤에 바람 부는 거 봐봐.